전화할 땐 되게 찐따 같았는데 만나니까 아니네. 야, 찐따 아니라 했죠? 아, 찐따긴 해. 네? 그렇구나. 사람이 좀 인간미도 있고 그래야지. 너 운동 잘해? 못하진 않아. 최대 이제 졸업 아니야? 저 졸업해요, 다음 주에. 뭘 제일 잘해? 종목적으로 아니면. 응? 요즘은 헬스? 헬스? 헬스 열심히 하고. 원래 뭐 축구도 하고, 골프도 하고, 배드민턴도 하고. 많이 하네 이것저것. 웬만한 대단한데? 거다 해요. 좋아해가지고. 야, 멀리서 오느라 고생했다 그래도. 어? 얼마나 걸렸어? 그냥 2시간 잡았어. 2시간이나 걸려? 왜냐면 지하철에 타고 오는 거는 안 걸리는데 내가 또 지하철까지 가야 돼. 집에서. 맞아. 현금이 몇 시라고? 10시? 아직 우리에게 2시간이 있네. 음. 약간 느낌이 오늘 오고 이제 안 올 것 같다. 저요? 아, 여기까지 오면 큰 결심을 해야 되니까. 무슨 결심까지를 하고 저 집 밖에 진짜 안 나가거든요. 집밥꿀이네. 사람 진짜 개무시하네. 너는 얼마나 재밌다고. 즐겁다. 솔직히 어제 그 방송에서 봤을 때는 응. 아 진짜 이 찐따 오면 어떻게 이제 놀아야 되나. 왜냐면 이게 찐따가 나쁜 게 아니라 순수하고 착하고 하니까 나는 근데 순수하지가 않거든. 고민 많이 했는데 잘 놀 것 같네. 그래요? 성형 하나도 안 했지? 운동인이구나 참네. 했는데 이 정도 좀 문제 있는 거 아닌가요? 아 자존감을 가져. 그냥 내가 잘생겼 이쁘다 생각하고 살아도 되는데 왜 그래. 그냥 궁금한 게 네. 네 전남친이랑 나중에 누가 더 잘생겼어? 전 남친? 응. 전 남친이요. 아, 쏘리. 너. 아, 내가 이거 먹지 말라고. 이거 먹지 말라고. 아, 뭐지 보여줄까요? 아니? 내가 그렇게 많이 봤어? 아니요. 아니, 걔가 조금 많이 잘생기긴 했었어요. 근데 왜 널 만나? 그거 내 얘기도 맨날 들었어. 저도 몰랐어. 왜 그랬어? 아니, 네가 키가 크고 이제 몸매가 좋으니까. 그렇지 나는 네 몸매만큼은 인정. 왜? 아 너도 약간 의아하지 몸매 인정한다는 게. 네. 사실 빈말이야. 그니까. 얼마나 사귀었는데 전 남친이랑? 오래 안 갔는데? 약간 서로 좀. 그 정도면 오래 만난 거 아니야? 나는 다 3시간, 4시간 사귀었어. 평균적으로 사귀면 한 6시간? 왜 그래요? 어? 왜 그래? 그냥 이제 한 번 잔 거지 뭐. 아, 너 사귄 게 아니지. 그래? 우리 무슨 사이인데 오빠 이래서 막 사귀는 사이지 이랬는데 근데 그러고 자고 빡빡했잖아요. 자꾸 걔가 날 찼어. 오빠 우리 이건 아닌 것 같아 하면서. 왜? 아이씨 왜? 말을 해 왜? 아니, 자고 났는데 갑자기 이건 아닌 것 같아라고 하면 문제점은 한 가지가 아닌가. 뭐? 잠자리가 안 맞았다던가. 충족이 안 됐다던가. 왜 충족이 안 돼? 그 저한테 물어주면 안 되죠. 그 여성분한테 물어봐야죠. 뭐 작다 이 말이 하고 싶은 거야? 아니. 그러니까 뭐 한남 소추다? 맞아 씨발. 그 말이 안 맞다. 그 말이지. 와, 그 말이 중요하다. 손동작이 굉장히 야하네. 그 말이 안 맞다. 아니 그만. 왜 그래? 야야. 씨 왜 그래? 죄송합니다. 속궁합이 안 맞아서 그런 거야? 그러지 않았을까요? 네가 어떻게 알았을 때 힘든지? 이게 잘 맞아야지, 그것도 서로가.
아 S잼이? 만약에 아무것도 아닌 바닐라인데 한 명이 너무 심하다 그러면은 못 맞춰주지. 왜 이렇게 추워요? 히터 켜줄까? 아 돼요? 되지. 안 되는 줄? 야 히터 되지. 삼성 에어컨인데. 오. 센스. 무슨 속궁합이 제일 중요한 요소야. 말도 안 되는 소리 하고 있어. 넌 속궁합이 제일 중요해? 제일은 아니지만. 아 그래 넌 그럴 수 있어. 개치니까. 아니 제일은 아니라고 아니, 괜찮아. 아니 괜찮아. 아니 한 3위 4위 정도? 어? 4위 정도. 아 그래? 안돼 야만 안돼. 그만 물래. 내 니트 늘어. 그래도 오늘 여러분들 이분이 여기 와 청소도 1시간 반 동안 같이 하고 오늘 처음 봤는데 진짜 다 했어요 이 친구가. 시키시더라고요. 스파이크 해줄 테니까 하라고. 그래서 어. 열심히 했죠. 너는 형제자매가 어떻게 돼? 저 외동이에요. 아 그래 문제야. 그래서 통금이 있구나. 아무래도 형제나 자매 있어서 좀 덜했을 것 같긴 한데 외동이가 좀 더 심하죠. 누가 그렇게 통금을 주시는 거야? 어머님이나 아버지? 엄마가 제일 심하고. 왜? 모르겠어요. 뭘 아끼나 보다. 밖에 나가서 허튼 짓 하지 마라 이거 아닐까요? 왜 옛날에 어떤 얼굴에 담배빵 쏘셨어? 아니요. 왜 그렇게까지 이렇게 신경을 쓰시는 거야? 뭐야 저 20살 때부터 그랬어요. 음, 중고딩 때는 뭐 맨날 학원 갔다 오니까 음. 저는 늦게까지 놀 것도 없었고. 그럼 외박을 해본 적이 한 번도 없어? 있죠? 언제? 아이 아싸리 여행을 가죠. 저는 어, 해외로 원래 튀었죠. 해외 어디? 동남아 쪽으로 좀 여행 많이 가는데. 아, 너가 약간 동남아에서 먹힐 얼굴이긴 해. 그래서 너가 약간 그거를 아니까 그렇게 가는구나. 우선 스킨스쿠버 하려고. 아. 스쿠버 다이빙하고. 누구랑 갔어, 그거는? 남자친구랑 이랑 가고 친구랑 가고. 남자친구랑 외박은 해봤네. 그게 몇 살 때인데? 해외여행은 코로나 이전이니까. 아. 저는 그냥 어디였지? 20살? 그 이후로 국내로 가졌죠? 다 먹었냐? 네. 아, 이거 잘 안 주는데. 그 뭐예요? 이쁜 여자한테만 주는 거야. 미도리? 어허. 아유. 오케이. 근데 이게 카메라가 약간 핸드폰 카메라라 좀 못생기게 나와, 그치? 그런 거 어쩔 수가 없어. 좀 가까이서 찍어야 더 이쁘게 나오고 그래. 이게 알면 좀 자존심 상할 것 같은데? 어! 야! 힘이 세네. 어우. 네, 킴님 안녕하세요. 저 복귀했습니다. 정상수 알아? 알아요. 방금 유튜브 영상 봤어? 아니 안 봤어. 왜? 그 1시간짜리씩 편집 안 해갖고 올리던데. 아 편집한 것도 있어. 아, 그래요? 짤 같은 거 봤어? 아 그거 봤어요. 카오링스탄이랑. 네 정상수입니다. 이거 봤어? 여러분 한잔 하겠습니다. 알아? 알아요. 아, 얘 봤어요. 잘하네. 유정이 형 어서 와요. 여러분 이분이 몸매가 뒤집니다. 키도 크고 키가 몇이지? 저 73이요. 근데 만약에 오빠는 딱 어때? 만약에 외관적으로 남자친구 정도 합격이야? 어? 이따 뽀뽀 한번 해줄게. 오케이. 아, 얘 너무 진짜 그거다. 너 진짜 나 오늘 건들라고 왔지? 어, 솔직히 얘기해봐.
아니요. 오빠 진짜 마음 먹은 게 있거든. 뭔데요? 다짐을 한 게 있어. 진짜 일반인은 건드리지 않겠다 앞으로. 잠을 자도 약간 연예인이나 이제 모델급이랑 하겠다. 오, 좋은 생각. 삐지지 말고. 아니, 아, 절대 안 삐졌어요. 아니 진짜 왜 그래? 아니, 나 아무것도 안 했는데. 네, 군살이 하나도 없어요. 왜냐면 운동을 중학교 때부터 했다고. 언제부터 했는데? 아, 그냥 뭐 헬스 이런 거는 성인 돼서 한 거고, 원래는 뭐 축구하고 이러면서 놀았잖아요. 배드민턴 치고. 그래? 너랑 좀 약간 나는 진솔한 이야기를 하고 싶어. 약간 19금 토크 같은 거. 네? 원래 솔직한 게 요즘은 매력이야, 알지? 뭐 인생에 잘못된 건 없으니까. 오, 어때? 너무 좀 써? 맛있어. 아니, 딱 좋아. 딱 좋아? 아, 황금 비율. 진짜 맛있다, 이거. 맛있지? 약간 멜론 나먹는 느낌. 맞아, 이거 메론 술이야. 잘 안 해. 모델 같아, 모델. 감사합니다. 와, 아니 진짜 기럭지가 봐봐. 일로 와봐, 일로 와. 와, 아니 키가 내가 물론 굽이 낮은데 지금 좀 같이 봐. 와, 아니 얘 진짜 그거야. 물건이야, 물건. 이런 친구들이 우리나라에 많아져야 돼, 진짜로. 와, 대박인데? 나만 그렇게 느껴? 이거 맞춰주는 게 아니라 진짜 진심이었는데 카메라가 못 담는 게 아니라 나중에 오빠 카메라 비싼 거 하나 사야겠다. 뭐야? 비싼 거 하나 사야겠어. 사귄 적은 한 번? 아, 사귄 적 있어? 응. 근데 솔직히 남자들 다 너한테 약간 매달릴 것 같긴 해. 그래요? 어. 안 그래? 남자들이? 그런 적 없는, 두세 번? 아니 왜냐면 남자애들이 뭐 다 술 먹으면 다 똑같잖아. 안 그래? 너도 알겠지만. 근데 나는 여자애들도 술 먹으면 똑같은 것 같아. 오히려 여자애들이 더해. 나 키 작은 남자한테도 자기보다 키 작은 남자한테 호감 가냐고? 근데 그 사람의 약간 매력 아닐까? 너는 어떻게 생각해? 근데 저는 저보다 작은 사람 만나본 적이 없어가지고. 173? 네. 제일 작았던 애가 175? 비슷했네. 크기만 하면 돼요. 뭐가? 키가. 키가? 근데 얘 집에서 진짜 그 동그란 안경 끼고 있고 뭐하고 그래요, 여러분. 진짜. 왜 그런 안경을 끼는지 모르겠지만 그게 또 컨셉이겠지, 너만의? 블루라이트 차단 안경. 눈알은 수술했어. 눈알. 눈알을 성형은 아니잖아. 남자가 진짜 많구나. 계속 남자들한테 카톡이 오네. 그래요? 그러면은 안아달라고 진짜. 귀여워. 근데 안아달라는 게 얘 목적은 하나야. 너 물고 싶고 이거 먹고 싶고 약간 그런 마음. 귀여워. 네. 뽀뽀 뽀뽀 야만이 뽀뽀 뽀뽀. 말 잘하든지. 똑똑하긴 해 강아지가. 나는 이렇게보다 안 추운데 너는 추운가 보다. 히터 켰습니다. 소리가 잘 안 들리나? 이거? 전 남친보다 내가 못생겼다고? 아니 걔는 진짜 약간 이런 느낌이었어. 내 일생에 이런 애를 만날 수 있을까? 그 정도였어. 그렇게 잘생겼어? 남자애들은 딱 여자애들이 좋아할 스타일이구나 이렇게 얘기하더라고 친구들한테. 그래? 나는 어떤 스타일 같아? 외모나 뭐 이런 여러모로 약간 느낌이 어떤 거 같아? 여자들이 많이 좋아할 거야. 몸 좋고 얼굴 잘생겼고 가진 거 많고. 가진 건 없어. 가진 거는 없다, 야. 좀 안타깝게도.
그럼 너 막 제일 빨리 사귄 게 언제야? 하루 보고 사귄 적도 있어? 아니요? 아 그런 적은 없어? 네, 그래도 연락은 계속 하고 몇 번 보고 사귀는 것 같은데. 아 네가 거절해? 사귀자 그러면? 고백 받은 적 있어? 대부분 다 그래. 첫날에 보고? 그런 적 없어. 그치 네가 먼저 고백할 스타일은 아닌 것 같아 응. 내가 봤을 때 왜냐면 너는 약간 내가 봤을 때 별로 그런 로망이 없는 것 같아 사랑에 대한 그치? 첫사랑 때 이후로는 많이 죽긴 했죠. 그게 좀 빨리 없어진 것 같아 음. 왜 그게 없어졌을까? 여기 솔직히 너무 낭만적이지 않아? 네. 낭만적이지 여기 오늘부터 다시 찾아보자 그 낭만 어때? 괜찮은 것 같아? 네. 넌 취직 안 해? 언제? 저 준비하고 있어요. 뭐 할 거야? 일단 체육회나 그쪽으로 어, 가려고 하고 있고 서류는 몇 번 붙었는데 어. 저희 경력이 아예 없어가지고 경력 신입을 항상 같이 뽑더라고요. 인스타도 해? 네. 너를? 그래 진짜 여성분들도 내가 봤을 때 조금 인기가 있는 남자라면은 한번 노려볼 법한 여자야 약간 좀 어느 정도냐면 그냥 일반 그냥 훈남 정도면은 탐내지 나 같은 약간 진짜 넘사는 그냥 진짜 친구로 지낼 수 있지 동생으로 맞아요. 왜 그래 나는 여자한테 아니 너는 왜 나한테 안 물어봐? 뭘요? 너 아, 형제 자매가 어떻게 되는지 이상형이 뭔지 아예 관심이 없어 그냥 너는? 나한테? 아니요. 마지막 연애는 언제? 물으면 안 되나요? 마지막 연애? 응. 난 2년 전 잠깐만. 2년 전이요? 왜요? 그냥 뭐 누구를 사귀기가 약간 부담됐어 부담이 됐다. 그래? 그리고 사귀자고 해도 그 뭐 금방 헤어지던데 다 자고 나면 헤어져 안 맞아서 그런 것 같아요, 이게. 그 궁합이? 응. 그것도 있고 내가 좀 약간 매너가 없어 그럼 싫지. 그치? 응, 싫어요. 싫어요를 나한테 왜 아니, 그냥 그렇다라고 말씀을 드리는. 근데 이제 다시 매너 있어지려고 스윗한 사람이 되겠다? 그러면 다시 연애를 할 수 있지 않을까? 아니 넌 진짜 어디서 많이 본 거 같다 흔하게. 친구 같아 그래요? 그냥 원래 알고 지내던 애 같아 너도 나 그런 느낌 들지 않아? 네. 그렇지 편하지 근데 편한 사람들이 원래 친구가 아니라 결혼해야 되는 거야 그래요? 너 약간 마인드가 미국식 마인드지 네. 그래서 되게 오픈 오픈일 때 오픈이고 아닌 건 또 아니고. 그치 오늘 어떨 것 같아? 아직 못 정했지? 오늘요? 오늘은 형 동생 사귀자. 와 무슨 형 동생이야 형이. 죄송해요. 제가 아, 학교 선배인데 형이라고 해가지고. 남자들이 많으니까? 그것도 있고 저희는 이제 원래 선배하다 친해지면 선배들이 저희한테 그렇게 얘기해요. 형이라고? 형이라고 불러라. 그게 뭐야 그게 약간 그래요. 아니 너무 찐따 같잖아 찐따라뇨. 형이라 그래 원래? 거기서는? 그죠? 저희 밑에 학번까지 좀 그랬어요. 근데 여기 깔창 깐 거야? 아니요? 그냥 원래 친구한테. 그래? 좀 그게 굽이 좀 있네 2cm? 그러니까 나는 굽이 없거든 봐봐 이거 안에 움푹 파였어 쑥 들어가서 아예 없는 거야 진짜 이건 맨발이야 이렇게 근데 이렇게 막 근데 원래도 키가 크잖아요. 굳이 그치. 굽이 있을 필요 없죠. 그렇지 그리고 막 굽 있는 거 신으면 좀 나는 그냥 다리가 두꺼워가지고 좀 안 어울리더라고 그래요? 그것도 다리가 약간 마르고 약간 이런 몸매가 어울리는 거 근데 너는 진짜 약간 그거겠다 청바지가 진짜 잘 어울리겠다 치마보다
치마 많이 봐요. 왜? 키가 커가지고? 그러니까 롱 치마를 입으면 되긴 하는데 치마 자체가 다 불편하고 좀 짧은 거 입겠다 해서 사면은 이 키가 조금 있으니까 너무 짧아져가지고 계속 걸을 때마다 올라가고 불편해가지고 그럴 수 있겠네. 앉아있으면 이게 다 뜨니까 계속 이러고 있어야 되고. 그래? 그래가지고 많이 보여줘. 남자들이 너랑 데이트하면은 뭘 물어봐? 대화를. 뭐 맞지? 예쁘게 쳐다보지 마. 올릴 뻔했잖아. 귀엽게 생겼지. 데려가고 싶어? 네. 뭐 물어보는데? 아까 물어봤던 것들 다 물어보는 것 같은데? 근데 약간 몸 좋은 남자들도 대시할 거 아니야. 일단 나보다 좋을 거 아니야, 그런 애들. 없는데? 아 진짜 나보다 몸 좋은 남자 못 만나봤어? 네. 아, 저 몸매 이렇게 안 봐요. 그럼 성공이다. 왜냐면 여자들도 내가 딱 보니까 그런 여자애들 있더라고. 그냥 몸이, 그러니까 지금 내가 이렇게 좋은 건 아니지만 엄청 좋았을 때는 그냥 몸이 좋아서 약간 그런 남자랑 자보고 싶어서 잔 경우가 있더라고. 궁금해서. 야, 이런 남자 자면 느낌이 어떨까 약간 이런. 근데 오빠라고 하면 되잖아. 네 원래 좋았었던 적이 있었잖아요. 음. 그만큼 이제 팬은 잡혀 있는데 제가 만났던 애들은 운동을 안 하거나 이제 조금 시작한 헬랭이들 이 정도까지만 있었어가지고. 근데 네가 운동하는 사람인데 운동 안 하는 사람이 눈에 들어와? 원래는 안 그랬었는데 그냥 뭐 내 운동하는 걸 존중해 준다면 별로 신경 안 써요. 자면 안 그래. 그냥 일어날 때까지 계속 쳐다보고 있어. 일어나면 시작이야 이제. 뭔지 알아? 그러니까 하루 6시간 이상 자면 얘가 깨워. 알람이네요? 알람이지. 좋은데? 근데 깨울 때 약간 막 핥으면서 깨우니까 정수리를 핥아. 근데 원래 정수리가 약간 감각이 없었는데 얘 때문에 감각이 생긴 거야. 정수리에 예민해졌어. 정수리 한번 만져줄 수 있어? 네? 네. 오씨 반한 거 같아. 근데 원래 그렇게 반응이 좀 없어? 아니요, 저 좋아했는데. 원래 말이 없는 편이야? 이게 조금 부담돼? 부담이라는 게 처음이니까 말 실수할까봐 괜히 피해 드릴까봐 이제. 아니야 그런 거 없어. 없어요? 우리 방송에 무슨 피해가 있어? 네. 아니 이런 방송은 피해 없어 진짜. 와준 것만으로도 일단 나는 고마워. 되게 먼 곳에서 왔는데. 보려고 보는 게 아닌데 자꾸 골반이 보이네요. 나도 요즘에 안 돼요. 남자야. 남자라고요? 아니 나도 남자야. 아이고 자꾸. 이게 골반이 아니라 살 아닌가요? 살 때문에 더 이래 보이는 것 같아요. 그래 맞아 그런 거 같아. 정신 못 차리겠네. 여자분 조심이라고. 원래 이제 그래. 약간 내 민심이 많이 안 좋다니까. 그러니까 나를 좋아하는 사람들이 안 좋아하는 사람보다 더 적어. 왜냐면 나는 좀 팩트 포케인이거든. 좀 이런 성격이라서 나를 좋아하는 사람들은 진짜 좋아해. 안 좋아하는 사람들은 진짜 싫어해. 예를 들면 그런 거야. 뚱뚱한 남자애가 있어. 자기는 운동을 열심히 했는데 살이 안 빠지는 체질이래. 난 개소리 하지 말라. 근데 그게 맞잖아요. 그게 맞는 말 하시죠? 맞지, 맞는 말인데 저 새끼는 왜 나한테 그딴 식으로 얘기하지? 이렇게 생각을 한다고. 약간 뭔지 알아? 저도 직설적인 편이라 알아요. 그러니까 이제 그런 애들이랑 나랑은 좀 안 맞아. 약간 뭐 말을 이쁘게 하는 거 중요한데 그러면 고민 상담을 하지를 말든가. 맞아요. 그리고 고민 상담이 있대. 그런 거 존나 싫어해 나는. 그 뚱뚱한 여자애들도 별로 안 좋아해. 그런 분들 많아요. 막 그 자존감 낮은 애들도 싫어. 너 자존감 낮아? 높은 편은 아닌데. 네가 왜 낮아? 난 이해가 안 가네.
어쩌다 보니 그렇게 됐네요. 아니, 너 정도 이쁘고 뭐하고 그러면 야 높을만 한데. 아, 네, 약간 운동하면서 조금 높아졌어요. 그래도. 아 이제 운동하- 몸이 조금 그래도 봐주만 아니고 그냥 예전보다 나아져서. 그럼 거의 뭐 트레이너급인데? 그거. 리드도 있어, 리드 이렇게 해봐. 씨, 없네. 너 철봉 이거 몇 개, 턱걸이? 저 어시스트 끼고 하죠. 아직 못하죠. 아, 그래? 하나도 못해? 안 해봤어요. 이제 광배 키우고 있는 거예요. 난 턱걸이 2손가락으로 하고. 그게 또 여기에 딱 그 좋아. 아, 맞아요, 광배. 근데 나는 광배가 좀 없어. 너 어떡해? 키우면 되죠. 저 요즘 중량분이고. 그리고 술을 또 좋아하니까 이 술배가 이거는 진짜 못해요. 술을 안 먹어야지 없어지는데 좋아하면 이거 계속 나오더라고. 다 먹었어? 아니, 요겁니다, 요거. 아직 나갔어요. 그래, 술 좀 빨리 먹어. 아니, 술뭐 3,000원 먹어 이런 거 별로 안 좋아. 술진데. 너 술지야? 취해? 아니, 이거는 괜찮아요. 아 그래? 맛있지? 칵테일. 네. 뭐 먹어보고 싶은 거 있어? 짤콕 타줄까? 짤콕? 그 짤콕이라고 이제 좀 흔하게 먹는 옛날에 그 호바에서 좀 이제 10년 전에 유행했던 이제 술이야. 지금도 뭐 팔고는 있지 사람들. 먹긴 거. 그러니까 위스키에 이제 콜라 섞어가지고 먹는 거. 뭔지 알아? 뭔지 알아? 먹어봤어? 먹어봤던 것 같은데, 칵테일 바 가가지고. 필리핀에서? 한국에서. 한국에서도 가? 필리핀에서 거길 가나요? 그래? 진짜 생각 외로 진짜 너 생각 있는 애다. 나는 글램은 약간 어떤 애들이 오는다고 생각을 했냐면 약간 히키코모리 약간 그런 사람들이 오는 줄 알았어. 근데 너는 약간 진짜 좀 생각이 있다. 아, 그래요? 근데 약간 체대 이런 데 좀 다니고 하면 진짜 남자들이 존나 찝쩍대지 않아? 저 친구 진짜. 저를 남자로 봐요, 애들이. 에이. 네, 왜냐면 화장 안 하고 다니고 맨날 추리닝 입고 다니고 선배들한테 장난치다가 잡혀가지고 바닥 끌려다니고 그런 거 어려워요. 맞아. 그럴 수도 있지. 그래도 화장하고 이렇게 뭐 꾸미고 치마 입고 딱 가면 막 갑자기 고백하고 그럴 수도 있잖아, 그 사람들이. 싫은데요? 걔네랑 사귀기 싫어? 왜? 나는 대학교 들어갈 때부터 이미 다짐도 했었어요. 절대 CC는 안 하겠다. 왜? 정말 좋은 사람을 만나면 졸업할 때까지 사귈 수도 있죠. 아니면 헤어지잖아요. 결국엔 안주거리인데 다른 사람 입에 오르락 내리락 하기 싫은 거지. 그럼 뭔가 알 것 같아. 나 옛날에 세대 입시 준비를 했었거든. 재벌 막 서전트 100m 막 이런 되잖아. 근데 거기서 이렇게 여자애가 있었는데 이쁜 애가 있었어. 나는 그냥 사귀었거든. 그러니까 사귀었는데 진짜 힘들었어. 왜요? 모든 남자가 다 질투해. 그러니까 그 여자애랑 다 친구일 거 아니야. 이제 같이 운동을 하니까. 같이 운동하면 친구가 될 수밖에 없어. 힘든 걸 같이 하니까. 내가 조금만 뭐 하고 그러면 그 여자애를 다 잃어. 헤어지기를 원하는 거지. 근데 내가 100m가 11초 플랫이거든. 그럼 이제 1등이잖아 거의. 그지. 근데 그 센서로 쟀을 때 딱 이거 말고 센서 갈 센서. 때가 딱 나오는 거 있잖아. 근데 그래서 이제 걔네들이 뭔가 나를 되게 이기려고 막 했는데 계속 내가 이기고 난 또 스타일이 이기면은 나 너도 열심히 했는데 잘했어 뭐 이런 스타일이 아니야. 안 된다니까 병신아 약간 이런 스타일이야. 뭔지 알아? 알아. 운동하는 그런 애들 있어. 네, 많아요. 일부러 도발하고 막 야 좀 더 빨리 뛰어봐. 네가 노력을 안 해서 그래. 막 이런 스타일이거든. 근데 그 좌전굴 빼고 다 잘했었어. 유연성이 없어가지고. 근데 그런 성격이다 보니까 더 욕먹고 더 이제 애들이 나를 조지려고 그러고 이런 인생을 살았지 약간. 뭔지 알아? 알아요. 근데 이런 대화가 통하는 게 얘 진짜 수준이 있다. 진짜 여러분 진짜 내가 누굴 평가하고 그럴 위치는 아니지만 제가 봤을 때는 되게 수준 있는 사람이네. 다묵. 어머님이 어디 뭐 교육자죠? 아니요?
언제 먹었어? 여러분들 좋아요와 저기 구독은 안 누르셔도 되고요. 좋아요 좀 눌러주세요. 네, 부탁드릴게요. 야, 어때? 먹을만해? 잭다니엘? 네. 잭콕? 아, 이따 민저도 하나 럼콕도 한번 먹어봐. 이게 술 진짜 잘 먹네. 여러분 이게 시중에서 먹었다 이렇게 그러면은 파스타 일단 18,000원에 맞지 맞지. 그리고 이제 왜냐면 파스타에 송로버섯 오일과 아까 내가 영상 다 찍어놨잖아. 편집해서 다 보실 거예요. 한우차도 맞아. 진짜 되게 비쌉니다. 예, 마늘도 저는 국산만 써요. 다 국산. 예, 그 진짜 18,000원에 이거 한 잔에 8,000원씩. 맞아. 계속 이제 먹는 거야. 그 얘랑 만약 강남에서 만났다. 오늘 한 7만 원 썼어요. 진짜. 그래도 가게 있고 뭐하고 하니까 정말 마음만큼은 편해요, 여러분들. 나중에 오빠 진짜 수원에 갈게. 수원 가면 좀 난 놀아줄 거야? 인계동 가죠. 인계동 가줄 거야? 네. 근데 인계동 가면 아는 사장님들 많아. 그래요? 거의 품앗이. 몰라 잘. 포맛이 아는데 안 갔어요. 그래? 뭐 거기 한신포차도 있고 삼거리 포차도 있고. 삼거리 없어졌어요. 그치. 삼거리 2 있잖아, 아직. 그것도 그건 있어. 없어졌어? 몰라 삼거리 잘 안 가. 삼거리가 바뀌었던데 무슨 뭐 강주 같은 걸로. 두꺼비 수집이. 알이랑 있고 뭐. 알이랑 별밤이랑. 맞아. 그런 데 있잖아. 클럽이랑. 파차도 있고 파차는 모르겠다 애기라서. 막 부킹 술집도 막 있고 뭐 그렇잖아. 키 너무 많아요. 지금 막- 노래방 안 찾으세요? 노래방? 거기. 아니야 그것도 있고. 음. 우리 술집 올래요 이러고. 그러면서 남자애들 마음에 안 들면은 돈 안 받겠다고 그러면서 데려가려고. 거기 뭐 커피 스미스 거기 사거리 쪽. 거기 탐탐 있고. 거기 그쪽 거기가 커플이죠. 거기 이제 전단지 돌리면서 딱 있지. 전단지도 안 돌려요. 그냥 쓱 그래? 와가지고. 음. 어디 가세요? 저희 클럽 가실래요? 너 술 친구가 있어 근데? 여자인 친구가? 진짜 궁금해서. 왜냐면 운동하고 뭐하고 하니까. 있어요. 친구가 있긴 있어? 나는 친구가 없어. 부럽다. 나랑 친구 해줄래? 네. 진짜? 알았어.